పంచలోహ తాళి చైన్ చూడండి, డబల్ చైన్ చేయించుకునేది కర్ణాటక వాళ్ళు చేయించుకున్నారు. ఇది 5,000 పడుతుంది. ఇది ఇలా ఉంటుంది. ఇది ముందల పక్క తాళీలు వస్తాయి, ఇట్లా ఈ తాళీలు వస్తాయి ముందల పక్కల. ఎన్ని పక్క వాళ్ళు ఇలా చేయించుకుంటారు. మేకింగ్ చేసిస్తా, చేసినది ఉండదు చూడండిగా. డబల్ చైన్ 5,000 పడుతుంది. ఒక 4 గాజులు లక్ష్మి ఉచితంగా చేసిస్తా. ఒక ఉంగరం కూడా చేసిస్తా. ఉంగరం కూడా ఉచితంగా చేసిస్తా. మీటింగ్ చేసిస్తా. నగర చేసినది ఉండదు చూడండి. తాళి చేయని ఉంగరము అన్నీ చేసిస్తా. పల్లెటూరు అయితే పోస్తూ సిటీ అయితే కొరలేదు.